ครับ นี่คือศิลปินของเรา ทีมงานครับ ในนามของน้องพงศกรนะครับพี่น้อง ขอบคุณทุกกำลังใจหลายๆ เด้อครับพี่น้อง มาถ่ายรูปครับนะครับ โอ้ เงินซื้อเหล้าว่าเราบ่มีเงินให้ว่าซั่นว่า บ่ให้ก็จับได้ ถ่ายได้คือเก่า ครับผม ขอบคุณครับ ครับ ขอบคุณครับ ขอบคุณมากๆ เลยนะครับ เดี๋ยวเราขออนุญาตบอกกับพี่น้องจัก 2 นาที เฮาจั่งถ่ายใหม่นะครับเนาะ ขอบคุณครับ ขอบคุณครับผม ขอบคุณครับ มือนิ่มบ่ครับ โอ้ย บ่ได้จับเหล็กจักเทื่อพี่น้อง มือบ่ไหม้ บ่ได้จับเหล็กจักเทื่อ จับแต่หำ ขอบคุณครับ ขอหยอกซื่อๆ นะครับผม ถ้าจับอีหลีนั่นล่ะครับ ครับพี่น้องครับ ก่อนอื่นครับ สิทธิ์เดี่ยวของผม ผู้นำทีมงานหมอลำเสียงวิหค นกพงศกรครับ ขอกราบลงแทบตักพี่น้องสุขุสุขคนนะครับ มื้อนี้ดีอกดีใจได้มาฝากผลงานฤดูกาลปีที่ 3 ฝากพี่น้องชาว กทม. ครับ พี่น้องสมุทรสาครนะครับผม พี่น้องชุมชนวัดอ้อมน้อยนะครับ มื้อนี้ขอบพระคุณไปยังเจ้าของสถานที่ครับ ที่เอื้ออำนวยความสะดวกให้เสียงวิหคมาฝากผลงานกับพี่น้อง ขอบคุณแฟนๆ ทุกๆ พื้นที่ครับผม พี่น้องทุกๆ ท่านพร้อมเด้อนะครับผม ครับผม พี่น้องอาจจะมีศิลปินหลายๆ วงนะครับ ในดวงใจอยู่แล้วครับ หมอลำเสียงวิหค นกพงศกร ขอเป็นแค่เศษเสี้ยวเดียวในหัวใจของพี่น้อง ฝากเป็นลูกเป็นหลาน เป็นพี่เป็นน้อง พี่น้องชาว กทม. อีกจักคณะหนึ่งแน่เด้อนะครับ ซอยเชียร์ ซอยสนับสนุนแน่นะครับผม เอา บ่เว้าหลายดอกพี่น้องครับ ฟังผลงานเพลงกันต่อกันแล้วกันครับ ส่งกันต่อครับพี่น้องแฟนๆ ครับ ผลงานเพลงของแม่นกน้อยอุไรพร หมอลำเสียงอีสานครับ ลูกหลานชาวจังหวัดอุดรธานีนำกันครับ กับผลงานเพลงที่มีชื่อว่า ศาลาริมทางครับพี่น้อง ครับผม